สติมาเหรอ สติอยู่ไหนลูก น้องไม่ทักทายน้องเหรอ ไปแล้ว เชิญครูบาจิ้งจุ้งน้ำมาเลยเจ้า ไม่ต้องถอยลงไปลูก ไม่ต้องถอยลงไป ตามแบบโบราณของเราสมัยก่อน ประเพณียี่เป็งเนี่ย ท่านจะนิยมจัดโกนจัดการของเรานะครับ หรือว่ามันไม่กลับ ดังนั้นถ้าเราดูพระที่เป็นกาแล้วไส้เนี่ยเป็นไส้แบบเป็นกาเลยนะครับ ไปด้วยพระคาถา ไฟละและตกลงน้ำไปนะครับ ในข้อ ในข้อ The city and for the king and make the good things for everyone. Thank you. ทั่วแผ่ร่มไทรของทุกคนใช่ไหมคะ อาจจะไม่ได้เป็นความยิ่งใหญ่ในแง่ของการจัดสถานที่หรือว่าการตกแต่ง แต่ว่าเรื่องของการออมแรงออมใจเนี่ยเต็มที่มาก แล้วก็ ซึ่งแต่ซึ่งทุกปีเหมือนกัน อย่างที่ครูเบิร์ตบอกในปีแรกๆ เราดูแค่ตรงนี้ใช่ไหมคะ เราจะสถิตินะคะ ตอนนี้เราก็ไปทั่วเมืองเลย มีที่ไหนบ้างคะครูเบิร์ต เผื่อใครอยากไปจุดของวัดที่ด้วยกันนะคะ ขอให้ท่านไปดูค่ะ ก็บริเวณตรงลานพระบรมอนุสาวรีย์สามกษัตริย์แห่งนี้ก็จะเป็นการจุดโป่งช้างกับจุดประทีปนะครับ อันนี้ถือว่าเป็นจุดเริ่มต้น แล้วก็หลังจากนั้นก็จะมีรอบคูเมืองของเรานะครับ ตั้งแต่ประตูช้างเผือกนะครับ ไปจนถึงแจ่งศรีภูมินะครับ ไปจากประตูท่าแพ ไปแจ่งคูเมือง ไปประตูเชียงใหม่ ประตูแสนกรุงนะครับ ไปจนถึงประตูสวนดอก แล้วก็มาแจ่งหัวลิงนะครับ รอบคูเมืองเลยนะครับ อยู่บริเวณคูเมืองเท่านั้น นั่นครับ ใครที่อยู่แถวๆ นี้พยายามจะเดินไปร่วมกันที่จุดไหนก็ไปได้เลยเนาะ อันนี้เป็นอาสาสมัครสมัครใจกัน นะครับ แต่ต้องการคนที่มาช่วยกันจุดให้มันเกิดความสว่างไสวเพื่อคุณกลางเมืองเชียงใหม่ของเรานะครับ เหมือนลองเล่าคร่าวๆ สิคะว่าเมืองเชียงใหม่ เป็น ซึ่งภาคกลาง เดือนจะช้ากว่าเราไป 2 เดือน ก็จะเป็นเดือน 12 ก็จะหมายความว่าวันเพ็ญเดือน 12 แล้วก็เป็นช่วงที่น้ำนองเต็มตลิ่ง ซึ่งกับทุกวันนี้ก็ยังเป็นปรากฏการณ์น้ำกำลังเริ่มนองขึ้น พอน้ำนองเต็มตลิ่งพวกนี้เนี่ยก็ลอยกระทงกันภาคกลางนะครับ แต่ภาคเหนือของเรานี่เป็นฤดูกาลที่เกี่ยวกับแสงสีนะครับ พยายามที่จะให้บูชาประทีปให้เกิดแสงสว่างนะครับ บูชาตามประตูบ้าน ตามประตูเรือนนะครับ ตามบ่อน้ำ ตามวัด ตามวานะครับ นอกจากนั้นก็ยังมีการจุดบอกไฟ แล้วก็การจักโคมขึ้นกลาง อย่างวันนี้ที่เราจะได้เชิญประธาน แล้วก็แขกผู้มีเกียรติร่วมกันจักโคมขึ้นกลาง แล้วก็จุดผางประทีป อันนี้ถือว่าเป็นประเพณีฮีตฮอยของเราตั้งแต่ดั้งเดิมมานะครับ เวลาที่พร้อมแล้วนะครับ เดี๋ยวเราจะมอบหมายหน้าที่นี้ให้กับน้องพันคูณนะครับ ได้เป็นผู้ดำเนินกิจกรรมพิธีกรรมต่อจากช่วงนี้ต่อไปนะครับ ลงรถละกะ ลงรถตรงไหน ครับ กราบขออภัยนะครับ ขอเรียนเชิญท่านปวิน ชำนิประสาทนะครับ ผู้ว่าราชการจังหวัดเชียงใหม่นะครับ ได้เป็นผู้จุดเทียนธูปบูชาพระรัตนตรัยครับ Ladies and gentlemen, now we are going to the sequence of opening ceremony of our Loy Krathong Festival for today. Now, Mr. the Governor, Khun Prawin Chamniprasad, is making the opening ceremony. And after this, we will have a Buddhist ritual. And then at 6:30, the representative of the community, Chiang Mai community, will present the event today for the sixth year already. ขอบพระคุณท่านผู้ว่าราชการจังหวัดเชียงใหม่ค่ะ คุณประวิน ชำนิประสาทนะคะ สำหรับการเปิดงานเมื่อสักครู่นะคะ ลำดับต่อไปเราจะได้ ไหว้พระรับศีลของ Sakkārena dhammaṃ abhipūjayāma. Iminā sakkāra. Svākkhāto bhagavatā dhammo, dhammaṃ namassāmi. Mayaṃ bhante tisaraṇena saha pañca sīlāni yācāma. Tatiyampi mayaṃ bhante tisaraṇena saha pañca sīlāni yācāma. Namo tassa bhagavato. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. ครับ โยมที่เป็นหลักแสนนะครับ เรียนเชิญท่านประธานนะครับ ท่านประธาน แล้วก็ผู้บริหาร นำถ่านประทีปที่อยู่บริเวณด้านหน้าพระธาตุนะครับ โยงขึ้นเหนือศีรษะนะครับ เพื่อเป็นพุทธบูชานะครับ พระถูกต้องว่า เป็นกองแห่งนักปราชญ์ผู้ข้าน้อยนาถ ก็ขออาราธนาฟัง จะ ขอเจริญพรท่านผู้ว่าราชการจังหวัดเชียงใหม่ ท่านนายกเทศมนตรีนครเชียงใหม่ ท่านผู้มีเกียรติทุกท่าน ตลอดจนสาธุชนท่านผู้ฟังที่มีเกียรติทุกท่านที่ได้ร่วมกันในวันนี้นะครับ ต่อจากนี้ไปนะครับ Rukkhaddevā lokaṃ sadevakaṃ pavaraṃ samānavaraṃ kateti atha ในกาละเมื่อนั้น ภควา อันว่าพระพุทธเจ้าแห่งเราก็ถึงยังสัพพัญญูตญาณเป็นผู้แล้ว เพื่อว่าจักอนุกรหะแก่คนและสัตว์โลกหญิงชายทั้งหลาย สัตตังเทวโลก พระพุทธเจ้าก็อยู่ในเมืองสาวัตถี เสี้ยงเจดีย์ พระก็กระทำยามกปาฏิหาริย์ แตกเอาไม้ม่อนอันนี้ ทิ่มใกล้ประตูเวียงสาวัตถี เข้าถึงพรหมโลก ส่วนอันว่า อยู่นี่ อยู่นี่ อย่าไปพูดคนอื่นล้ำเข้าไป ทั้งหลาย